హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అభయ్ మదర్ ఛానల్. నేను మీ సునీతని. ఈరోజు మనం పిల్లలకి జలుబు దగ్గు వచ్చినప్పుడు ఏం చేయాలో ఒక మంచి టిప్ అనేది నేను మీతో షేర్ చేసుకుంటున్నాను ఫ్రెండ్స్. మీరు ఫస్ట్ టైం కనుక మన ఛానల్కి వచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే ఈ వీడియో నచ్చినట్లయితే లైక్ చేయడం మాత్రం మర్చిపోండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి ఈ వీడియో షేర్ చేయండి ఫ్రెండ్స్. ఇంకా మనం వీడియోలోకి వెళ్ళిపోతాం. మనం పిల్లలకి అంటే 1 year నుంచి 10 years పిల్లలకి, మరి చిన్నపిల్లకైనా పర్లేదు, మంత్స్ బేబీస్కైనా జలుబు దగ్గు బాగా ఎక్కువగా ఉన్నప్పుడు మనకు కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో ఇప్పుడు మనం చూద్దాం ఫ్రెండ్స్. 2 తమలపాకులు, అలాగే 3 or 4 tablespoons వరకు కొబ్బరి నూనె, అలాగే ఒక 2 నుంచి 4 వరకు కర్పూర బిళ్ళలు. మరీ మందంగా ఉంటే కర్పూర బిళ్ళలు 2 సరిపోతాయి. అలాగే పలుచగా లైట్గా ఉన్నట్లయితే 4 తీసుకోండి. ఇప్పుడు మనం ఎలా చేయాలో చూద్దాం. ఫస్ట్ ఈ కొబ్బరి నూనె కొంచెం గ్యాస్ మీద పెట్టి లైట్గా వేడి చేసుకోవాలి ఫ్రెండ్స్. నేను ఇప్పుడు మనం చేసేదానికి ఒక 3 or 4 tablespoons కొబ్బరి నూనె అయితే సరిపోతుంది. దీనిలో మనం 2 కర్పూరపు బిళ్ళలు చెప్పా కదా ఫ్రెండ్స్, తిక్కుగా ఉంటే 2 సరిపోతాయి. అలాగే పల్చగా వెంటనే స్మాష్ అయితే 4 తీసుకోండి. మరి ఒక 1 year 2 years పిల్లలకైతే 1 అనేది సరిపోతుంది ఫ్రెండ్స్. కొంచెం పెద్ద పిల్లలకైతే ఒక 2 తీసుకోండి. ఇలా తీసుకొని మరుగుతున్న కొబ్బరి నూనెలో ఇవి వేయండి, కర్పూర బిళ్ళలు. ఇవి వేసిన తర్వాత ఇవి చక్కగా మరుగుతున్నప్పుడు మనకి స్మెల్ అనేది వస్తుంది. అది స్మెల్ వచ్చినప్పుడు మనకి అది రెడీ అయిపోయినట్టు. ఇలా రెడీ అయిపోయిన తర్వాత గ్యాస్ అనేది ఆఫ్ చేసేసి కొంచెం చల్లారనివ్వండి. బాగా చల్లారిన, మరీ హీట్ మీద ఇది చేయమాకండి ఫ్రెండ్స్. చల్లారిన తర్వాత తమలపాకులు తీసుకొని ఈ ముందుగా రెడీ చేసుకున్న ఈ ఆయిల్, కర్పూర బిళ్ళలు ఉంటుంది కదా మిశ్రమం, వీటిని ఈ ఆకుల మీద, తమలపాకుల మీద రాసి పిల్లలకి చెస్ట్ మీద, అలాగే వీపుకి 2 sides పెట్టాలి ఫ్రెండ్స్. ఇది ఎక్కువ నైట్ టైంలో చేసినట్లయితే ఎంతో రిజల్ట్ అనేది ఉంటుంది. ఇలా పెట్టిన తర్వాత మార్నింగ్కి కొంచెం రిలీఫ్గా అనేది ఉంటుంది. మీరు ఈ రెమెడీని 2 times యూజ్ చేసి ఒకవేళ వర్క్ అవుతుంది అనుకుంటే మీరు ఎప్పుడు మీ పిల్లలకి ఇదే ట్రై చేయండి ఫ్రెండ్స్. ఇది కంపల్సరీగా వర్క్ అవుతుంది. ఇది ఎప్పటి నుంచో పాతకాలం నుంచి చేస్తున్నారు ఫ్రెండ్స్. ఇది ఎటువంటి మెడిసిన్ యూజ్ చేయకుండా మనం ఇలా చేసుకున్నట్లయితే పిల్లలకి ఎంతో త్వరగా తగ్గిపోతుంది. ఇది హోమ్ రెమెడీ కాబట్టి ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. బాయ్ ఫ్రెండ్స్. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్స్. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.